ఇదో ఈ నీ పిల్లలు కట్టుకో. ఇదిగో ఇది కట్టుకో. ఎలా ఉన్నాయి? చాలా బాగుందండి. ఇంత ఖరీదైన చీర నా పుట్టింటోళ్ళు కూడా పెట్టలేదండి. నీ పుట్టింటోళ్ళ ప్రస్తావన వద్దు. ముక్కు మీద గుద్దారంటే బ్లడ్ పడుద్ది. ఏంటే నీ పుట్టింటోళ్ళు గొప్పతనం? పెళ్ళైన కొత్తలో ఇంటికి నేను వస్తే కట్టుకోవడానికి లింగి కూడా పక్కింటోళ్ళు తీసుకొచ్చి ఇచ్చారే. 1,00,000 బూతులు తిట్టినా మొగుడేనే. అవునండి, మీరు మమ్మీ తాగుతారన్న మాటే గాని మీ మనసు వెన్నపూసండి. మరి ఏమనుకుంటున్నావే? సిగరెట్ వెలిగించు. వెలిగించు. అవును, కానీ ఇవన్నీ కొనడానికి డబ్బెలా వచ్చిందండి? ఏంటే డబ్బు ఎక్కడి నుంచి వచ్చిందని నన్ను అడుగుతున్నావా? ఎక్కడి నుంచి వచ్చినాయి, ఎలా వచ్చినాయి లత్కూరు ప్రశ్నలు. పెళ్ళాలు మొగుళ్ళని అడగకూడదే. మేము సంపాదించి పడేస్తే కుక్క బిస్కెట్లు అందుకున్నట్టు దట్టెక్కలు అందుకోవాలి. ఓకే.